বেয়ানতাজি, মা তার বেয়ানতাজি খাইছিল। আমি খবর পাইয়া আইছি, ইতা বালা নায় রে বা। ও বা, আপনারা কিতা আইও যে আখতা ধরি যে সুপার লাইন লাগে তো বুঝতে, আপনারা ফুড়িয়ে করের কিতা? আপনারা ফুড়িয়ে করের কিতা? আপনারা বাবা, মুখখান বন্ধ করো, তুমার তুতাও কম না, বেটিন তো কি কাটর। ভাই সাহেব, দেখো যে আপনার বাপে কিন্তু রং মাতরা। আপনি আস্তে মাতইন। আপনার বাপে কিন্তু রং মাতরা। আস্তে মাতইন। আমার বাড়িতে আপনার বাপে রং মাতরা। দেখরায় নি তুমার বাপে কিতা মাতরা, এ? ও আব্বা, ই তো দেখি আমার বইনগুরে পাগলর গেছে গেছে। এই, ভাই সাহেব, আপনে দেখলাম রং মাতরা, ইটা কিতা লাগাইছো? এ? না, আমরা আইছি যখন, তুমি অত জোরে জোরে মাতো কেনে? এ রে, কিন্তু মগজ খারাপ করিলাই, কেউ নি জোর দেয় না। এ রে দামান বেটা, ইতা মগর মুল্লুক নি, মগর মুল্লুক নি, তুমার গেছে ফুড়ি বিয়া দিছি না, তাত বিরিং করার লাগি তুমি আমার ফুড়িরে মারো, বেইজ্জত করো, অখন কইরা তুমার বাড়ি থাকি যাইতাম পারতাম না, ইতা মগর মুল্লুক নি, কিতা মাতরায় তুমি অতা? ও সোনার মাই মাই, দেখরায় নি, দেখরায় নি, আমার বাড়িত আইও বা, মুরব্বি হুনো, তুমি আমার হউর ইখান মাথাত রাখিও, একজন ভদ্রলোকর বাড়িত আইছো, বুঝছো নি? ফুড়ির দামান্দর লগে কিলা মাতা লাগে, অতা আগে হিকো, এর বাদে ফুড়ির বাড়িত যাও। ভাই সাহেব, দেখরা নি, আপনার বাপে মাতরা কিতা, হি? আপনে যদি না নি আমার হউর না অইয়া যদি ভাই সাহেব অইতো, অত সময় আপনার ধুর বেটা। কিতা আরম্ভ করছস ইনো মাঝে? পাপি, পাপি, ভাই সাহেব, আপনে আমার উপরে আত তুলিলা, আপনে ধাক্কা মারি দিলা, পাপি। শেষ পর্যন্ত তুমি শান্তি অইছো নি? তুমার বাপ মাইর আতর মাইর খাওয়াইয়া আমি এতিম, আমার মা নাই, বাপ নাই। অবলা গতিকে আমারে তুমার বাপ মাই দি উড়া দিলা আমার বাড়িত। গাঁও দেশর মানুষ নাই নি রে? আমার গাঁওর মানুষ কই গেলা, তারে বান্ধ। এই গুলাম বাইচ্চা, তুই আমার এতিম দামানরে মারলে কিতার লাগি? বদুয়া লাগলে নু মরি যিবে, বেটার গলার শাসি একটুক বড় উকাইয়া মাতে সব দিন, ইখান তো বুঝতে রে পুত। ও হুনছাই গো পপি, ই তো দেখা যার দামান হউর এক জাত। আমি বেটারে মারলাম কই? হে বেটা আমার উপরে উঠি যার হক কইয়া। আমি ধাক্কা মারি হরাইলাম। ইয়াল্লা, ইয়াল্লা, আল্লার গজব পড়ি যিবো। আল্লায় তুমার তো নাই, আমার থাকি বেশি দিলাইছো। ও দেখছস তো আমার থাকি আপনার শরীর বেশি করতে গিয়ে গরমাই দেখাইরা আমার বাড়িতে। আপনে ওলা ধাক্কা মারলে আমারে মিছা মাততে পারবা নি? ওলা ধাক্কা মারলে, ওলা ধাক্কা মারলে মিছা মাততে পারবা নি আপনে? ধাক্কা মারলে কয়টা আপনার মুখ? এই! যে, পপি দেখছো নি ওখানে হাত তুলে? তুমি তো অতিরিক্ত করিলা। আপনে হাত তুললা কেনে? পপি, আমি আর তুমারে রাখতাম না, আমি তুমারে রাখতাম না। ইজ্জত যদি বাঁচে না, তুমার মাইর পিঠা খাইয়া আমি জানে কর রে ভাই, এখন জানো নি? অগুরে নিয়া তুমার গলাত বান্ধিয়া দিলাইতাম। ওরে, ভাই, দেখো নি আব্বা। ও ভাই, ইটা কিতা লাগাইলা তুমি তাই? মাতিস না, এই গুলামর বাচ্চা, তুই মাতিস না, না, মা, না, মারিস না, মারিস না রে, রে। অবস্থাটা দেখ। বাবা, কান্দিস না রে, কান্দিস না রে, গুলাম বাচ্চা রে। এই মাতিস না, মানি ব্যাগ বার কর, মানি ব্যাগ বার কর। আব্বা, ও আব্বা, দেখছইন নি? আপনে দুইবার তিনবার আপনার ফুয়ারে কইরা মানি ব্যাগ বার কর, মানি ব্যাগ বার কর। কত বড় বিয়াদব! আপনার ফুয়া আপনার কথা হুনরা না, মানি ব্যাগটা বার কররাও না। ও বা, ভাইসাব, বার করো তে। বাবা, তুমি কান্দিও না, তুমার কান্দনে গাছর একটা বাকি নাই, হকলটি উড়ি উড়ি গেছে। আচ্ছা, বন্ধ করো কান্দন। মানি ব্যাগ বার কর, তুমি বাচ্চা মানি। দেখো, দেখো। ও ভাই, দে মানি, ও ভাই, দে রে, বুঝছে। কিতা বেটা, টানাটানি করস কিতার লাগি? ও ভাই, ইগু দেখি তালা। না, আছে বেটা, আছে বেটা, নে, নে রে। ইয়াল্লা, উবা রাখ রে, উবা রাখ। ও না। বাবা, দিমু না। আল্লাহ রে। মারবো ইগু অখন। না, না, মারতাম কেনে? মারার তো কিছু না। তুমি দিলাও, মানি ব্যাগ দিলাও। অউ টেকার লাগিউ তো আমার বইনরে দিন রাইত মারের, যন্ত্রণা দের, সন্দেহ করের। দুয়াই আল্লার দুয়াই নসিব ভাইসাব, টেকা 2000 দিয়া যেম লাম্বা লাম্বা মাত মাতলা, এ? হুনরায় নি পপি, হুনরায় নি? ও ভাইসাব, আমি কিতা ফকিরর ফুয়া নি? ফকিরর ফুয়া নি, আপনার টেকা রাখবা কি? আপনার টেকা নউক্কা কিতা, টেকা লাগতো না আমার, বুঝছইন নি? যে লাম্বা লাম্বা মাতরা টেকা 2000 দিয়া, মানষে ফকিররেও টেকা 500 দিয়া অত লাম্বা লাম্বা মাত মাতে না, বুঝছইন নি? মুখখান বন্ধ করো, ঘরো যাইবার লাগি কও, চা একটু খাইবার লাগি কও। আব্বা, আপনে ঘরো যাউক্কা, গিয়া চা খাউক্কা। যাও আব্বা, চা খাও। বারে বা, তুই মাতিস না, না রে বা। মাততাম না, ঘরো আমি আইলে দেখা মাতিস না রে, চা খাওয়ার স্বাদ মিটি গেছে। ই যে বাম্বা আমি বললাম, স্যার, স্যার রে বাবা, আমার গুর্দায় উর্দায় কাঁপে। বইন গুতার লাইফ নষ্ট করছো তুমি। বন্ধ কর, তুই মাতিস না, কানো আমার দামান্দে কানবো। দেখছইন নি আব্বা, ভাইসাবে যেতা মাতরা, ইতা ঠিক কররা না। ভাইসাব বেশি মাতিল। এই মিয়া, চুপ থাকো। আমার বইনরে বিয়া দিছো কয়দিন অইছে তুমার গেছে? কতটা, কয় লাখ টেকা দিয়া তুমারে আমি বিদেশ পাঠাইছি। এক সপ্তাহ গেছে না তুমি আইছো? আরে ও ভাই, বিদেশ থাকি কেনে আইছি ইখান? না, ইখান কইতাম না, ইখান কইতাম না। ও কিতা বুঝাইতো চায় বুঝরায় নি? এ, তুই মাতিস না, তুই মাতিস না, হকলতা তুমি লুজার করছো, হকলতা তুমি লুজার করছো। আর না দিছি তো বাক্কা, যাইরাম গিলে শুনা তো। আর হুন, আর যদি কুনুদিন হুনমু আমার বইনর উপরে কুনু কিছু করছস বা কুনু কান দিয়া একবার ফোন দিব, তে বাকি গেলার কইলাম না। তুমি আইবায় নি না থাকবায়? আল্লাহ রে বাবা। ও আব্বা, চা খাই দে, ও ভাই। না, ভাইসাব গেছইন গি, আব্বা আর চা খাইবা নি চা? আরে বাবা, না, না, আমার স্বাদ মিটি গেছে। তোমার লাগি আমার বাপ ভাই বাড়ি থাকি উঠা থাকি আইয়া গেলা গি, আপনার চা খাইয়া গেলা না। যেমনে মানু বাবার দিছর হইছে, তাজ করি গাইল দাঁত ফালাই দিব, টুপ্পুতি করি দিব, নিজে কই যা রে ঘুমাই দিব। তোমারে পরে যা, যা করে যা, বিয়াদব খানো। বাপ ভাই দিবে যতরে লম্বা লম্বা মাতরে নানি, যা গো বেটি, তুই পাইছস তো আমারে এতিম। আমার কেউ নাই, ওটার লাগি লম্বা লম্বা মাতরে, বুঝছস নি? আমারে কড়া লিকার এক কাপ চা দে, চা খাওরা করে চা খাওরা অকল। পারতাম না আমি। এ রে, আইলে কিন্তু উড়ি লিমু, আইলে উড়ি লিমু কিন্তু গড়ো। না মারিয়া যেহেতু বদনামি অই গেছি, মারিয়া বদনামি অইমু। তোমারে সেদাইয়া টুমা টুমা করিয়া জেলো যাইমু, গিয়া জেলো বইতামু। পত্রিকাত আইবো, জামাইর হাতে বউ খুন। বউ একমাত্র খুন অইছে তাইর তুতায়। তুতা বালা আছিল না। ই দুনিয়াত যত বেটিন্তে তুতা বালা না, অত বেটিন্তে উড়া খাইবা। দেখছো নি রে বা? কিলাখান অইলো ঘটনাটা? হ্যাঁ? আসসালামু আলাইকুম। ভাবি নি? সালাম। কই রওয়ানা দিলা? রুবেল আর তার বাপ রাগ করি গেছইন দামান বেটার বাড়ি। জানি না ইনো কিতা কররা। ও বার অইছি দেখাত। তোমার দামান ইগু পাগল নি? পাগল আতে কিতা? না, না, পাগল নায়। একটু মাথা গরম, অউ যার। হুনছি, বেটা খালি তোমার ফুড়িরে সন্দেহ করে। তোমার ফুড়ির মনে অয় কিছু দোষ আছে। না রে বা চাচা, আমার বইন কত বালা। হাছা কথা। রমজান ভাই, তুমি দেখি আন্তাজি মাতরায়। আমার ফুড়ি কিন্তু লাখো এক। কার কথা বিশ্বাস করতাম কও চাইন? দামান বেটার কথা ঠিক, না তোমার কথা ঠিক? রমজান ভাই, খেজা মারি মাততো না নিষেধ দিলাম। যাও গি কইছিতায়। ও দেখ রে জাহেদ, বেটির তুতা যদি ইলা অয়, তে বেটির ফুড়ির তুতা তো লইবো। না বা চাচা, তুমি খালি নেগেটিভ চিন্তা করো রে বা। আর কইয়া লাভ নাই রে বাবা। ইতা অইছে বেটার খাইছলত। এর লাগি তো দুই দিন বাদে বাদে বউ যায়গি বাগিয়া। বাগিয়া না গো, রাগ করি যায়। চরিত্র বালা আছে। ওই, ওই, দেখছি তো। ও চাচি, চাচা কথা রাগ করি না। তুমি কইছিতায় যাওগি। ওই রে বাবা, যাইরাম গিয়া। দেখি ওরে ফোন দাও মিয়া। মাই গো মাই, দেখে নি? তানু যে জেং, তে ফুড়ির জেং অইবো না নি? I, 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 I. সপ্তাহের মাঝে মূল্য আমি কইতাম, এই ব্যবহারটা বিয়া দেওয়ার দরকার নাই। বুঝছো? আইজ যদি তুমি দেখো, দাঁত ফালাই দিলাম। My name is Afzal. তুমি তাইন কে? My name is Afzal. Matai technique. This is Matai. He is cadre and I am cadre. ইতা কিতা কইবে? বুঝছত নি কথা? তো ক্যাডার, স্পেশাল। বুঝিলাইছি, তুমি তাইনর লগে গ্রামর মানুষ কুন্তা বুঝতায় নায়। আমরা শহরো রাজনীতি করি, শহরো গুন্ডামি করি। গ্রামো আইছি। আল্লায় যে কইতে কিতা মিলাইয়া দেইন। তো অখন আমরা কিতা করতাম পারি? না, আপনারার যদি কুনু দায় দরকার অয়, কেউরে কুনু মার্ডার করা লাগে, কেউরে মারা লাগে, কেউরে কুনু শিক্ষা দেওয়া লাগে, আমরারে কইবা, আমরা ইতা ফিনিশিং করিয়া দিমু। অস্ত্র লইয়া টেনশন করবা না, সব জাতীয় অস্ত্র আছে। না, না। ইয়া মালিক, মুখখান বন্ধ করো রে বাবা, মধুমুখী বাবা অকল। ঠিক আছে কাকু, মুখ বন্ধ করলাম, তবে আমরার লগে অস্ত্র আছে, অস্ত্র চালাইমু, অস্ত্র চালানি বন্ধ করতাম নায়। হুদা হুদা রে বাবা অকল, ফাটা ঢুলো বাড়ি দিরে তাল পাইরে না, এমনু মন দিল বালা না, বালায় বালা কইরাম, দুইটারে হরিয়া যাওগি, হরিয়া যাওগি, এমনু মিজাজটা খুব গরম আইজকে। বুঝিলাইছি। আবার ছোট ভাই হুনো, তোমার বড় ভাইরে বালা করি বুঝাও। ধুর বেটা, ই আমার আব্বা। ও, sorry, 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 sorry. তোমার যদি আব্বা অয়, তুমি ছোট ভাইর যদি আব্বা অয়, তে আমরারও আব্বা, না রে মাতে? অয়, অয়, অয়। আল্লাহ রে আল্লাহ, গারুবি। ও বা, কিতা বলেছো? একটু তমিজে মাতো, বুঝছো নি কিতা? সপ্তাহ পরেও আমরা অইলাম শহরর ক্যাডার, গ্রামো আইছি। দায় দরকার পড়বো রে ভাইজান, বুঝছো? একটু তমিজে মাতো, তমিজে মাতো। ও বাবাজি, তমিজে মাততাম ঠিক আছে, তোমারে নু ফেরাউনর লাখান লাগের, গালু লামাই গেছে, একবারে সেফা করঙ্কাল। এ কাকু, অফ যা, নাইলে খালাস করিলিমু তোরে। হাছা তোরে মতো জান। চাচা, আপনে ঠিক বলেছেন, ইগু তো কঙ্কাল চাপা চুপা হামিয়ে গেছে। সব জায়গায় সবটা বলে না রে পাগল। এই বেটা, এই মিজাজটা নষ্ট করিও না, কুনবায় এতে যাওগি, যাওগি না মাতি। এই, এই আফজল, ইখানো কুনান লই আইলে বে? আমরা শহরর ক্যাডার বে। ইনো তো দেখা যায় পাবলিক তারা, পাবলিক আমরার চেয়ে বড় ক্যাডার। আচ্ছা, আচ্ছা, বিষয় হইছে কেন নি? এরা তো আমরার সম্পর্কে জানাশোনা নাই। যদি জানাশোনা থাকতো, আমরা টাউনো রাজনীতি করছি, পিস্তল বাস্তল আমরা সব সময় লগে থাকে। তে আমরারে দিনে রাইতে সব সময় খালি বকতি করলাও নে, আর sir, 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 sir করলাও নে। আর চিনবার ব্যবস্থা কর। করাম। এ বেটা, হরি যাও নানি, খানোখা কিতা প্রশ্ন করমু নানি, উত্তর দিতে পারতা না, বাদে মাইর খাইবা, হরি যাও। হরমু, হরমু, কিন্তু আমরা আপনার সামনে থাকি হরমু, কিন্তু ই গাঁও থাকি পারতাম না, ই গাঁও যদি আমরা থাকি নানি, তে আপনার দরকার লাগতেও পারে। আচ্ছা, তাহলে চা কইছাইন, পিস্তল কয় প্রকার? পিস্তল অইলো গি দুই প্রকার। দুই প্রকার নি? তুমি আস্তা ব্যাপার জীবনেও খুন করতে পারতা না, ইয়ো রে। কাকু। পাগল ছাগল। আরে, বার করতাম না, বার করলে তো অনুমতি দিবা। কাকু, অস্ত্র রাজা মতই না, অস্ত্র রাজা, বুঝছস কাকু? পিস্তলর তলে এক প্রকার, উপরে এক প্রকার, দুই নালি পিস্তল, হ্যাঁ, আছে, এটা বার করলেও মতি দিবা। মুখে দিও করা যাইব, মাথা হয়ে যাবে। একবার করে লাইছি তো, আইও। এরে, হুন চাই, হাছাই মানে কও, আমার টেকা 200 গেলে কই? তোমার টেকা কই, আমি কিতা কইতাম? জানে কর মগজে মারতাম, টেকার বুঝি আস্তা মগজ দেখিলতাম, এমনে ভিতরে ভিতরে তাপে মারের গো বেটি, বালায় বালায় কইরা কইছি, টেকা কই থইছস? টেকা নিলে তো থইতাম। এই চুন্নি, তোরে দি আমার বিশ্বাস নাই, তুই নিছস না তোর কুন বুয়াইরে দিলাইছস? তোর কুন বুয়াইরে দিছস না টেকা কুন জাগাত থইছস কইলা? মনে তো কর আমার। এই তোর মনে আবার সব সময় তুমি আমারে সন্দেহ করো। ছাত্তি কিন্তু বড় দি আজকে। ওটাও চিনো খালি। এ রে। নিছি না, খালি বারবার মাতো। এ রে, বাদ বাদ কার লগে ভিডিও, বাদ বাদ কার লগে ভিডিও, যেমনে মারমু শট না, এক শটে আর্জেন্টিনা গোলর বাজি গিয়া মাইবে, বুঝছস নি? অইছে, চুপ থাকো। টেকা লই গেছইন। ই টেকা 2000 দিয়া গেছইন আমার বাপে, আমার ভাইয়ে। তত দে মাতো কিতার লাগি? এই, তোর বাপর বাড়িআলা টেকা দিলা করি তুই কুটা দিলাইলে নি? তুই কুটা দিলাইলে নি আমারে, হে? আচ্ছা, ইটা বাদ দে। যেহেতু তারা আমারে হুয়াক করি টেকা গুনতা দিছে, তুই টেকা গুনতা করছস তা কিতা? ই 200 টেকা কিতা করছস? না কুনু বয়ফ্রেন্ড দিলাইছস? কিতা গো? খবরদার কইলাম, আর কুনুদিন যুদি আমারে মিছা সন্দেহ করবায়, তে খুব খারাপ অইবো। এ রে, হুন তাহমিনা সুলতানা তামান্না আক্তার পপি বেগম, বাঙালি মাত আমার লগে মাতিস না, বুঝছস নি? তোরে সন্দেহ করতাম না তে কিতা করতাম? সন্দেহ করতাম না তে করতামটা কিতা কছাইন? তুই তোর বয়ফ্রেন্ড আছিন কত? আমারে তোর বাপ ভাই দিয়া পাঠাইছস বিদেশ। বিদেশ যাওয়ার পরে সারাদিন কাম করার পরে যখন আইলাম আমি কাম শেষে রুমো আইয়া দিলাম তোরে কল, ও সোনার আল্লাহ গো। রাইত 10টার থাকি রাইত 3টা পর্যন্ত তুই waiting, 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 তুই কেগুর লগে অততা মাতলে। আমিও তো তার লাগি বাদর দিন ফ্লাইটো উঠিয়া আইছি বা দেশো। তুমারে ওলা থইয়া যাইতাম আর তুমি লাং লইয়া চক্কর দিতা, বয়ফ্রেন্ড লইয়া ঘুরাইতা, ইতাত নায়, ইতাত নায় মনাই মিয়া, বুঝছো? বিনা প্রমাণে কুনু মাত মাতবায় না কইলাম। কিতা কইলে? কিতা কইলে প্রমাণ? এই, প্রমাণ একবারে আছে আমার কাছে, বুঝছস নি? প্রমাণ নিতে নি তুই? প্রমাণ দেখাইতাম নি তোরে, কছাইন আমারে। দেখাও, কিতা প্রমাণ দেখাইতায়? দেখাও চাইন। তাইলে হুন প্রমাণ। কও, কও। প্রমাণ অইছে গিয়া লম্বর 1। যেদিন আমি বিদেশ যাই, দুনিয়ার মানুষ যখন বিদেশ যায়, তারার বউয়াইন্তে কত কান্দা কান্দে। ওলা লজ্জা করি ধরিয়া কান্দে রে গো। তুমি যাইরায় গি, খেয়াল করি যাইও গো, সাত সাগর 13 নদী পাড়ি দিয়া যাইতায়। আর আমি যখন বিদেশ যাই, আমার বউ তাহমিনা সুলতানা তামান্না আক্তার পপি বেগমে ওলা মেলাই মেলাই আমারে বিদায় দিরা। যাও, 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 তুমি এখন বিদায় অও। আচ্ছা, আচ্ছা। তুমি যদি বিদায় অই যাও, তাইলে আমার বয়ফ্রেন্ড লইয়া আমি থাকতাম পারমু। যাই হোক, আমি গেলাম বিদেশ। বিদেশর মাটিত থাকলাম, থাকিয়া তোরে ফোন দিলাম, তোর মোবাইল ওয়েটিং, আইলাম দেশো। আওয়ার পরে দেখা যায় তোর মুখ ইখান করে ফুটা অই থাকছে, তুই আরো কান্দিরে। এর মানে কিতা? এর মানে কিতা বুঝাইলে যে আমি যখন বাড়ি থাকি বারই গেলাম, তুই খুব ফুর্তিত আছলে। আমি যখন বাড়ি থাকি হামাই গেলাম বিদেশ থাকি, তখন তোর মন গেছে গিয়া ওরে খালেদি বিলেদি সুরমা নদীর তীরেদি। কারণ অইছে গিয়া কিতা? কিতা? তোর বয়ফ্রেন্ডরে আর জাগাইতে পারে না আমার ঘরো। জি না, ইতা বয়ফ্রেন্ড ফ্রেন্ড কুনতা নায়। আমার কথা হুনো, কিতার লাগি আমি আসিছি, তুমি যেদিন বিদেশ গেছলায়। আমি মনো করছি যে বেকামা জামাই আমার অতদিন একটা উন্নতির লাগি যাইরা বিদেশ, হে, টেকা পয়সা রুজি করবা, ফাটাইবা, হে। ও আল্লাহ, তুমি তো আইলায়। আর আইলায় যেদিন খালাম কেনে, ওখানো কই তুমারে হুনো। কই, ও তো অত টেকা খরচ করি ফাটাইলাম, কিতা লাভ অইলো? হত তো আইলায়। এই মুখ অফ কর, স্টপ your তুতা, তোর তুতা বন্ধ কর, আমার মাত হুন। তুই আমারে যুক্তি দেখাইরে। হেই, তোরে আমি চিনি না, তোর টিপায় টিপায় আরে আরে বুদ্ধি বে, তুই লাগি এক চলাকা কর ফুড়ি, তোর বাপ ইগু, দেখছস নি একবারে গুয়া গাছর এখান লাম্বা চলাকা কর এখান, ওলান গুড়া, একবারে বগলার এখান, ওলান অইছস তুই, বুঝছস? তোর বাপ এক বুদ্ধিয়াল, তুই আরো বুদ্ধিয়াল, তুমরার ইবাদি হামাইয়া দি আমি বড় একটা মুসিবতো পড়ছি, বউরা বাসর চিপাত হামাইছি, বুঝছস? আর বারইতে পারলাম না। আমার বাপ ভাই আছইন করি তুমি আছো, বুঝছো নি? খবরদার কইলাম, আমার বাপ ভাই লইয়া কিচ্ছু মাতবায় না। ও সোনার মাই গো, সোনার মাই গে, হুন, তোরও তুতায় মরলে। এই তুতায় মরলে, বুঝছস নি? তোরে অততা করার পরেও তোর শান্তি নাই, এত ভালা অইয়া আমি চলি, তার বাদে তোর শান্তি নাই। উচিত মাতলে তুতা অই যায় না? ওই, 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 উবাই। তোর বাপরে আর বাইরে দেখাই দে, তোর বাপ ভাইরে এই মুহূর্তে ফোন দিমু, তোর চলাকা বাপরে ফোন দিমু, তোর ফুড়িরে তিন তালাক করি আমি ছাড়ি। ও বাবা, তুমি কই দেখেন, আমিও কইলাম। এরে, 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 এরে। চুপ, খবরদার, ও মাতবা না। মাই গো, ও মাই। খ, খ। কইরাম। খ। ও আব্বা। তুমার দামান্দে নানি দেখো আইয়া আমারে যে জুলুম কররা। আমারে মাররা, আব্বা। দূর বেইমানর ফুড়ি। ইতা হুদারে বো, ইতা হুদারে বাবা। এই, বেইমানর ফুড়ি, এ মোবাইল দে। আমি তোরে কিন্তু মারতাম। কিতা বা? হ্যাঁ? কিতা কইলে? খাড়া, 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 খাড়া। আমি ওখানো রুবেলরে লইয়া আইরাম, খাড়া। কিতা হইছে বা? আইজো আমার দামান্দে নানি আমার ফুড়িরে বুলে পিটিছে। ইয়াল্লা, ইয়াল্লা, ইতা কিতা কও তুমি? ইগু একবারে অতিরিক্ত বাড়ি গেছে। রুবেল, চল আমার লগে, আইজ দামান মার্ডার করিয়া কিবা মন্তাজ আলী জেলো যাইবা। বন্ধ করো, আর আন্তাজি মাত মাতিও না। হিনো গিয়া ইগুর গলাত ধরিয়া কান্দো, আর তাইন বুলে করিলিবা মার্ডার। না বেটা, আইজ মার্ডার করমু, আইজ আর তার নিস্তার নাই। হে বউত বড় কপাসত, বুঝছো নি? ওই, ওই, যাও, গিয়া ভালা করিয়া সুপ দিয়া আইও। আমি তো দিলাম না এদিন নানি, যেতে সময় নানি ওলা লেফটাইয়া কান্দে নানি। একবারে হুয়াগো উঠি যায় বাদে নাকর পানি আর চউখর পানি সমান অই যায় বাদে তারে কই বাদ দিল। আইজ রে বুঝ ছাড়াছাড়ি নাই, আইজ নানি দামান রে, আইজ গলাত টিপা মারি কিবা মারিলাম নে গুলাম রে আমার ফুড়িরে প্রতিদিন পিটে। তুমি গিয়া আবার খাতিরদারি করাত লাগি যাইও না। বুঝাও আম্মা, আব্বারে বুঝাও। জানো নি, হেদিনও গিয়া আমার আরো 2000 টেকা লস, হে কান্দের, লগে তাইনও গলাত ধরি কান্দিরা। হাছানি, ইগু কিতা তোর মার পেটর ভাই নি? ওই, ওই, ওলাউ তো লাগে। হুনো, তুমি যাইবার দরকার নাই, আমিও যাইমু অখন একলা। দূর বেটা, উবা রাখ, মাথা গরম করলে হকল জিনিস অয় না, ঠান্ডা মাথায় করতে অয়, বুঝছো? আমি না করছিলাম অউ সময়ও, যে করে দেখতেও দুন্দুর মুন্দুর লাগে, ইগুর লগে বিয়া দিও না আমার বইনরে। ইয়া মালিক, এ বেশি বুঝে, এ বেশি বুঝে, মস্তানি দেখায়। বেটায় কয় দাড়িআলা, নমাজ পড়ে, আমল খাইছলত বালা, অউ নি আমল খাইছলত। দূর বেটা, দূর বেটা, তুই মাতিস না, আমার থাকি বেশি বুঝিস না, না করিয়া দিলাম। আমার কথা হুন। তুমি বেশি মাতিও না আইজ, বুঝছো নি? মিজাজটা গরম করিও না গো, তানরে লইয়া ঘরো যাইতায় নি তুমি? ওই হাছাউ, তুমি ঘরো আও, হে যাইবো। দূর যা, খানোকা এখান বাড়ায় যদি জ্ঞান আনি, তার রাগর মাথায় এখান করিলিবো, বাদে বিচারো আমি বইতাম অইবো, আমি লগে যাইমু, মাতিস না তুই বেশি। তুমি যাওয়া লাগতো না, হে যাইবো না কইলাম। কাম নাই রে গা, গুতারও একবারে কেউ নাই রে গা, বুঝছস নি? উবা রাখ বুঝি দেন, উবা মাথা গরম করিস না, আমার কথা হুন। ও হুনছো নি গো, হিগুর বুলে কেউ নাই, বেটার অনো প্রেম পড়ি যার ভাইয়া, ওবা। নাই তো কেনে? হিগুর তো তুমি আছো আর আমার পকেটর টেকা আছে। দেখরায় নি জাহানারা জানু, ফুয়ায় বেশি রকম পাইলিছে। হে, ও চান্স পাইয়া অখন আমারে কি জাত জারি দেয়, বিয়াদব। দেউক, বালা করি দেউক, আমি আর কিচ্ছু কইতাম না। যা রে রুবেল, তুই একলা যা। তুমি ঠিকউ কইছো, আমি বেটারে লইয়া যাইতাম না, আমি একলাউ যাইমু অখন। বাবা, তে অত রাগ করিস না, হকলতা একটা কথা আছে নানি, আস্তে কাম নানি রহমানি, আর জলদি কাম শয়তানি, ইখান মাথাত রাখিস। তুমি তো শয়তানি কাম অনো গিয়াও করো, শয়তানর গলাত ধরি কান্দো। আয়, আমার লগে যাইবা। ওগো, আমার জ্যাকেটটা লইয়া আও। তুমি যাইও না, আমি দূর যা, হুনো, দূর যা, বেটি, ইনো গিয়া আমার উপরে কুনু মাত মাতিও না, যেখান কই ওখান হুনিও, ইগুরে শক্ত একটা শিক্ষা দেওয়া লাগবো। বেটা মারবে না, মুরব্বি তুই, তুই মারতে কিতার লাগি? হকলে যাও, হকল করো বেটি, মুরব্বি। আটো। যেখানে বেটি মুরব্বি। আমি অখন তুমি যেতা, তুমি গেলা কেন বেটা? ইয়ার লাগে সিনা করো, কেন জাগি, কেন কাজ টাটা বালাই। এর ভাই, তুই গেলা কি ভাই? গাঁওত আইছো, শহরর গুন্ডাইন্তর লাখান, শহরর লাখান থাকো। গ্রামর। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমরা কে গুরে? চিনলাম না। আপনে আমরারে না চিনলেও আমি কিন্তু আপনারে চিনি। আপনারে দেখিয়া লাগের আপনে বিরাট একটা সমস্যার মাঝে আছইন। দূর বেটা, আমার কুনু সমস্যা নাই। আইচ্ছা কছাইন, আমার কিতা সমস্যা? ক, ক, ক। আহা, সমস্যা আছে রে বা, শুনা, সমস্যা আছে। তুমি শরমাইও না, ডরাইও না। আমরা তো, আইচ্ছা, বাদে পরিচয় দিমু। এরে, আমরা অউ গেরামর মাঝে আশপাশ বাসা লইয়া আছি। কুনু সমস্যা অইলে আমরারে কইও। এই, তুমরা ইতা কবিরাজ নি? চুপ, চুপ কইলাম। এই বেটা, এই, আমরা ইতা কবিরাজ নি? বন্ধু মতো রাগ গুসা করিও না। কিতা অইছে? কিতা বিষয়? বিষয় আমি কইরাম, আগে আমরার পরিচয় দিলাই। I am Afzal. This is Motoy Mia. He is cadre and I am cadre. Cadre? Yes. ও স্যার, এনু কয় ক্যাডার, আমার গলাত ধরিলিলো। খাড়া রে বা, বুঝি বিষয়টা কিতা? এই, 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 এই বুটা, কিতা বুঝতা, কিতা বুঝতা অখন কও? দেখছস তো, আমরা কত বড় ক্যাডার। বার করলিতাম নি দুই নালি বন্দুক? এখনো পিস্তল বার করছি না। এ, বন্ধ করো চাইন। এই, তুমরা কিগুন বে? কইতায় না নি? আহারে, বুড্ডায় বুঝে না, বুঝে না। কয়বার কইতাম আমরা ক্যাডার, এক নাম্বার ক্যাডার, টাউনো রাজনীতি করিয়া গেরামো আইছি। আরে হুনো, বিষয় অইলো গি আমরা খুন খারাবি, জালিয়াতি যা আছে সবতা আমরার মাঝে পাইবায়। তুমার যা দরকার তুমি খালি কইবায়। এ পাগল অকল, তুমরা থাকো কই? চুপ থাকো। পাগল ডাকিলিছো যা, পয়লা বারকুর লাগি মাফ করি দিলাইলাম। আর আমরা কই থাকি ইখান তো তুই জানতে না নি? অউ যে আলারমা, তুমরার গেরামর আলারমা, অউ আলারমার পিছর বাড়ির থাকি বাসা ভাড়া লইছি 3000 টেকা, বুঝছত নি? ও, শামসুল বেটার বাসাত নি? আইচ্ছা, শামসুল বেটারে পাইলাই তো দয়া করি থাকার ব্যবস্থা কররাম। বাজান হুনো, আমরার কুনু দুই দুশমনি কইরো না, পরে ক্ষতি অইবো। না, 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 দুশমনি আমরা আইছি দয়া ভাবিয়া, তুমাতানর যদি কুনু কাম থাকে মনো করো, খুন খারাবি, জালিয়াতি, যা কেউর লগে কুনু দুশমনি থাকলে খালি আমরারে কইবা, আমরা তুমারে নিঃস্বার্থে কাম করি দিমু। পাইতানো তারে। ওরা বন্ধ করো। যাওগি, যাওগি, বাতিয়া যাওগি। পরে বুঝমু নে। আইচ্ছা, কামো লাগলে কইও আর কি। আইও রে বন্ধু, আইও। Nice to meet you, nice to meet you. তার লগে হাত মিলাই লাভ নাই। আরে, ইতা পাগল অকল, চলো। ইতা দুম পাগল বে, ইতা কইতে না আইলা বে, আমরা গাঁও। হুনো, তুমি হিনো গিয়া ইগুর লগে ফেমাইও না, না করলাম বারবার। মিজাজটা নষ্ট করিও না। আমার দুখ লাগি যায় রে ভাই, আর কুনু দুখ নাই। আজকে তাইরে লই আইমু। ইতা আমার আর ভালা লাগের না। বারবার কইয়া দিলাম তুমারে। কুনু সমস্যা নাই। শান্তাম না রে ভাই। এ পপি। এ বারে, এ বেটি, ও ভাই। পপি। ভাই, বাড়ি যা। আইছো রে আব্বা, আমি আর ইনো থাকতাম না, যাইতাম। বেবাটি কই? কিতা অইলো? কিতা? আইয়ো, উয়া গরম বই গেছে বেটা। আইয়ো, উয়া গরম বই গেছে বেটা। আমার গুলি নিমুগি। আমার গুলি আর এই, তুই চুপ থাক। ওবা, তাইরে লইয়া চলো। এই বেবাটার ঘরো আরেক সেকেন্ড না, আটো। উবা, তে আমি দুখান কথা কইয়া যাই। বাবারে পুতরে হুনো, ইখানো কুনু কায়দা কালাম চলতো নায়, দুসরা কুনু কালাম চলতো নায়, কুনু কথা আর হুনতাম নায়, বুঝছো নি? আমার বউ তুমি তা নিতে পারতায় নায়, যত লম্বা লম্বা মাতো। আপনার ফুয়া কিন্তু বেশি মাতিলরা, পয়লা এও যে তর্ক বিতর্ক লাগাইতো দিলান, আমারে তুই তুকার করি মাতিরা, বুঝছইন নি? তা কিন্তু ঠিক নায়। আপনার মাথাত রাখতে অইবো, আপনার হুরিবইনর জামাই আমি। বেশি তেড়ি বেড়ি করলে আনে গাওয়ালা আনিয়া বান্ধিলিমু, যেলান কইছি ওলা। এ বেটা, এ টানা টানা বাউলা গান বন্ধ কর। বউত সহ্য করছি তোর, অখন তোর ইতা দেখি আমি আর কানতাম নায়। আমার ফুয়ায় তোরে আর কিতা হঙ্গা দিত নি অখন? তুই যে হালত লাগাইছস, যে কালচার লাগাইছস, ইতা তো বেটা তুমরার গাঁওর মাঝে তোর লাখান বেবাট কেউ না। চিন্তা কররা নি আব্বা, কি জাত হুমকি দে। এই, তুই গাঁওয়ালা কিতা দেখাস? তুই গাঁওয়ালা লইয়া আয়, দেখি কিতা করতে পারস তোরে। আইজ তোর গাঁওয়ালা সহ তোরে বান্ধিয়া লইয়া যাইমু অন থাকি। পপি, হুনলে নি? তোর ভাইয়ে মাততে মাততে সীমা ছাড়িয়া মাতিল যে আমি সহ আমার গাঁওয়ালা বুলে বান্ধিয়া নিবা কিতা? ওলা বড় এক সেটা ইয়া নামছইন আমার বাড়িত। ভাইয়ে তো ঠিকও কইরা, যেখান কইরা ঠিক কইরা। নাই রে। ইতা কান্দনে আইজ কিচ্ছু অইতো না। তোমার কান্দনর অর্থ হকল জানা গেছে। ইটা বেলকি। আমি বুঝি, ই দুনিয়াত আমার আপন বলতে আর কেউ নাই। অতদিন মনে করলাম তুই আমার বউ, তুই আমার আপন। নাই। এর মাঝে মনে করলাম আমার হউর আব্বা আপন, হউর আব্বা আপন নাই। নিজর ভাইয়াইন নাই ভাই যে আপনারে নিজর ভাইয়াইন তো রাখা। মার পেটর ভাই না অইতে পারে। কিন্তু আমার হরির তো ফুয়া, আপনারে নিজর ভাইর লাখান মায়া করতাম ভাই সাহেব, আপনে আমারে বান্ধিয়া লইয়া যাইতা। দেখো, নমুনা দেখো, কান্দনর নমুনা দেখো। করো দেখি। আব্বা, আপনে দেখি আমার কান্দা দেখি আজকে কান্দইন না, বিষয় কিতা? কান্দরাম রে পুত, আমার সোনার ময়নার দামান ভাই না হোক মায়া দাদা, গোলামর ফুয়া, গোলামর ফুয়া। ও মিয়া, তুমি কার উপরে? এই, এই, দেখরাই। কার উপরে তুমি আমার তো? দেখরাই। হ্যাঁ? বন্ধ কর, বন্ধ কর। পপি, কিতা অইছে? কিতা অইছে? কি জানো তো করে আমারে লিয়া? বাব্বাই যে আজকে ঠিক তুই বাইরে খাওয়াইলে গো। আমি আর 1 সেকেন্ড আজকে আর সাথ দিতাম না তুমরারে। আমি এই মুহূর্তে পুলিশ কল দিমু। পুলিশ কল দিয়া উঠে কইমু, আমার বাড়িত জঙ্গি হামাই গেছে। জঙ্গি আমারে নাকে মুখে থাবড়াই লিছে। আমি এই মুহূর্তে ফোন দিমু। দে ফোন দে পুলিশে। দেখি আইজ পুলিশে ইয়া কিতা করে। বহুত তো জোর জানতা। দিমু ফোন। ফোন দিমু। ওই তো ভাই, লম্বা। বড় টেকা। ওই তো লম্বা ভাই। মন্তাজ আলী বড় টেকা। ফোন দে। হ্যাঁ? ফোন দে। টেকা নাই। টেকা নাই। টেকা নাই। ভাই সাহেব, আপনার মোবাইলটা দিন না কেন? একটা মিনিট থানাত মাতি মোবাইল দিন। দিন না বলা। পঞ্চাশ নি। এই, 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 দেখো, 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 আর, ওই বসে। গুটি মারিস না, গুটি মারিস না, আমার। আর না, আর না, চাইও, আর না, মারো না, মারো না। ও পপি, ও পপি, এই, আমার বুড়ি গেছে, এত মায়া করতাম গো, মাঝে মাঝে আঙ্গুর উঙ্গুর আনিয়া তোরে খাওয়াইছি না, তুই ইতা মায়া ভুলি গেছস গো, অতা আপেল উপেল আনতাম, আনতে গিয়া আইতে সময়। যাই রে নানি, না, কান্দিয়া রইতো নায়, কান্দিয়া রইতো নায় আমি। থানা পুলিশ অইতো না। আমি টাউন থাকি গিয়া লিডার দুগু লই আইমু, গুন্ডা দুগু লই আইমু, মস্তান দুগু লই আইমু, আনিয়া তুমরারে পিটাইমু। কর দরকার লাগা, কর দরকার লাগা। এ, না, ছাত্তি লইয়া বারে, ছাত্তি। ওদিকে ছাত্তি দেওয়া, অন্তর লইয়া যাইমু। ছাত্তি অন্তর লইয়া যাইমু। কিতা রে আফজল, আমারে শহর তনে আনলে, কইলে গেরামো আও, পার্টি মিলবো। এখন পার্টিও মিলের না, বাসা ভাড়া যেন রাখলে চলতে গিলা। আরে বাতাই মিয়া, তুমি একটু ধৈর্য ধরো, ধৈর্য ধরলে দেখবা এমন কাম কাজ আইবো। আরে বেটা, ধৈর্য কত সময় ধরতাম আর, বুঝা আমারে। আরে ভাই, পার্টি তো লাগাইছি, কাম তো আইতে অইবো না নি। ওই যে পার্টি। অপেক্ষা করো তুমি। হুন আফজল, তোরে সাফ সাফা এক কথা কই, পকেটের পয়সা খরচ করি আমি আর চলতাম পারতাম না। আমারে পার্টি আনিয়া দে কইলাম। আরে মার্কেটিং তো করছি, তোরা অপেক্ষা করো, পার্টি তো এমনও পাইলি ভাই। 3 দিন সময় দিলাম, 3 দিনের ভিতরে পার্টি নাই, মতই নাই, সবটা খালাস। আসসালামু আলাইকুম ভাই সাহেব অকল। আপনারারে খুব তুকানি তুকাইরাম, যাই হোক, পাইছি আইয়া আপনার আস্তানাত। ইয়া আল্লাহ, আপনে নি, আপনারে তো আগে একদিন কইছি, আপনার যদি কুনু দরকার অয়, তে আমরারে কইতা, আমরা আপনার কাম করিয়া দিলাইমু। ও কামর লাগি আইছি ভাই সাহেব, বুঝছইন নি? কিতা করা লাগবো কও? খুন করতাম না মার্ডার করতাম? কুনটা লাগবো কউক্কা? আর কুনটা ব্যবহার করতাম? বন্দুক, কুড়াল, না চাক্কু, না খালি আত ব্যবহার করতাম কউক্কা চাইন? আরে বা গুন্ডা ভাই অকল, এরে হুনো। ই তুমার তানোর অত অস্ত্র ব্যবহার করা লাগতো নায়, মার্ডারও করা লাগতো নায়। বিষয় অইছে গিয়া আমার হউর বাড়ির লগে একটা ফিকশন লাগছে আমার। কয়দিন আগে আমার হউর বাড়ির লগে আমার একটা মাইর লাগছে। ও মাইরে বেজালে, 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 বেজালে রানি। অখন তারা আমার হউরে আর সম্বন্ধিকে আইয়া রাগ গুসা করি আমার বউ লইয়া গেছইন গি তারার বাড়ি। অখন আমি বউ ছাড়া দীর্ঘা ছাড়া বুঝছো নি, লালার ভাই বুঝছো অইয়া আছি। অখন আপনারা দয়া করি মায়া করি আমার হউর বাড়ি যাইবা, আমি ঠায় ঠিকানা দিমু। আপনারা গিয়া আমার বউ গুতা আনিয়া আগলা ছলে আমার গেছে দিবা, বুঝছো নি? আমার বউ ছাড়া বড় কষ্টে চলিয়ার। বউ নানি বউ? তুমার বউ নানি? অয়, আমার বউ। আপনে তুমার বউ? অয়। আইচ্ছা, বউর নাম কিতা কও চাইন? আমার বউর নাম বাক্কা লাম্বা নাম। তাহমিনা সুলতানা তামান্না আক্তার পপি বেগম। কয়জনর নাম কইলা, এক লাম্বা নাম কইয়া? আরে ভাইসাব, ইতা হুয়াক করি আমি রাখছি, আমার বউর নাম অইলো গি তাহমিনা। আমার হউর বাড়ির আলায় রাখছইন তামান্না। আমার বউর হড়িয়ে, তুমার দাদি হড়িয়ে রাখছইন, বুঝছো নি? আপনার অইলো পপি। আগে সবটা তারা গুষ্টি গাড়া মিলাইয়া কেউ নামটা তাইর অইলো গিয়া। অখন ইখান আপনার সিস্টেম আছে। আচ্ছা, আচ্ছা, আগে ঠিকানা কও কিতা? ঠিকানা অইলো গিয়া আপনারে কইছিলাম, বুঝছো নি? রাস্তার মুখেদি গিয়া ঢুকবা। ঢুকিয়ারলে উঠিয়া আইবা, সোলা কাকর বাড়িত যাইতা, মেঘ নামে চিনে মন্তাজ আলী সোলা কাক। গিয়ারলে আপনারা ডাইরেক্ট গিয়া হামাইয়াউ দেখবা আমার বউরে, বুঝছইন নি? আমার বউর রংটাও আমার এখানো শ্যামলা রং। ইখানো আর একটা মিস্টেক করিলতা পারইন আপনারা, খুব কেয়ারফুল। আমার হড়িও কিন্তু জুয়ান, হড়ির খালি চুল দুই তিন গেছা পাকছে। আচ্ছা, আমার হড়িরে চিনবা এবং আমার বউরে চিনবা, চিনিয়া আনবা। আমার বউরও আখতা আখতা বাজে। আচ্ছা, আচ্ছা, ওই যে মন্তাজ আলী কইলা, তান কিতা আপনার চালা নি? ওরে রে বাবা, ই বেটা বুঝে না নি বা? আচ্ছা, এ বেটা অইলো গি আমার হউর, লাম্বা, গুয়া গাছ রাখা। বিষয় অইলো, ইতা রিস্কি কাম না নি, এর লাগি বালা করি যাচাই বালা করি তুমি ঠান্ডা মাথায় কও। বুঝ। আচ্ছা। আমি আবার কইরাম, তারার বাড়ি অইছে গিয়া আপনে চন্ডিপুল উঠবা। চন্ডিপুল থাকি গাড়িত উঠবা, উঠিয়া আইবা রাস্তার মুখ। রাস্তার মুখ আইয়া যেছা মানষরে জিকাইবা, মন্তাজ আলী সোলা কাকর বাড়ি যাইতাম, যেছা মানষে দেখাইয়া দিবো। গেলে গিয়া আপনারা আমার বউ গুতা লইয়া আইতা পারবা। আচ্ছা, আচ্ছা, বুঝলাম। তুমি আবার বিশ্লেষণ করি কও চাইন, তুমার বউর নাম কিতা আর তুমার হড়ির নাম কিতা? হায় রে হায়, কতবার দিতাম বা ভাইসাব। তাইলে আবার কইরাম, আমার বউর নাম পপি, আর আমার হড়ির নাম অইলো গি জাহানারা। অফ যাও। এই, সোলা কাক মুই মনো রাখমু, আর হড়ি কে আর বউ কে তুই মনো রাখবে, তোর দায়িত্ব। বউর নাম জাহানারা, হড়ির নাম পপি, বউর নাম জাহানারা, হড়ির নাম পপি। ইয়া আল্লাহ, ই দেখো চাইন, কিতা লাগাইলা বা তুমি তাইন? তুমি তাইন আমারে তিন বেড়া লাগাইয়া মারবায়। তুমি তাইন পারবায় নি? পারমু, পারমু। আগে কও তুমি, কয় লাখ টেকা দিবায়, কও চাইন? ও, হুনো চাইন বা, কয় লাখ দিতাম আবার ইনো? চুপ, এই, পার্টি নষ্ট করবে, পার্টি নষ্ট করবে। ও ভাই, হুনো, হুনো, আমার বউর নাম আবার আমি কইরাম, আমার বউর নাম পপি, আমার হড়ির নাম জাহানারা, হউরর নাম অইলো গি সোলা কাক মন্তাজ আলী। আচ্ছা, টেকা কত দিবায়? টেকা দিমু 2000 টেকা, আমার কাছে টেকা উগা নাই, 2000 টেকা এদিন আমার হউরে আর সম্বন্ধিকে দিয়া গেছলো, অগুন আছে। যদি তুমি তাইন দেও, তাইলে দিমু। আচ্ছা, তে অ্যাডভান্স করিলাও তুমি টেকা। না গো ভাই, আমি ইজাত কারবারি না, অ্যাডভান্স উডভান্স নাই, বুঝছো নি? তুমি তাইন আমার কাম করিয়া দিবা, নগদ ক্যাশ হাতে পয়সা নিবা। তুমি তাইন গিয়া আমার বউ লই যাও, এর বাদে পয়সা নিবা। আচ্ছা। আচ্ছা, বউ আনার তো কেস, তার মার্ডার উডার তার কুন্তা নাই। মার্ডার উডার কেন? 2000 টেকাও মানিলাম, আচ্ছা, যাউক্কা। তাইলে এরম কি আমি পারি? আচ্ছা। হ্যাঁ? আচ্ছা, আচ্ছা। আপনারা খুব তাড়াতাড়ি। ওয়ালাইকুম সালাম, যাউক্কা গি। যাউক্কা গি, যাউক্কা গি। ভাই, যাবে রে, লেট করবে না আবার। আচ্ছা, আচ্ছা, অইবো, অইবো। আচ্ছা, ঠিক আছে, ঠিক আছে, যাও, সালাম আলাইকুম, কুন্তা নাই, আচ্ছা, বেয়াদব এই, ইগু। একটা জিনিস তো চাই। আচ্ছা, ওর নামটা মনো রাখ। মুখস্থ করতে অইবো, বউর নাম জাহানারা, হড়ির নাম পপি, বউর নাম জাহানারা। জাহানারা। না, না, হড়ির নাম জাহানারা, বউর নাম জাহানারা। কিতা কইলো? কিতা বে? আমি আমার নাম মনো রাখছি, সোলা কাক। আচ্ছা, আচ্ছা, ইগু পাইমু নে, হনো গেল। আচ্ছা, আচ্ছা। সোলা কাকর বাড়ি অইলো গো, গেলে ইম্পর্টেন্ট। চল। হগো কে তো খাই আবার করি। মাত। আরে বাবা, আর কি সময় নাই, আল্লাহ, আমারে বড় বিড়ম্বনার মাঝে আল্লায় ফালাইছে। কোন দিন মন্তাজ আলী মরি যিবা। সালাম আলাইকুম মন্তাজ ভাই। ওয়ালাইকুম সালাম। ফুড়ির খবর কিতা বা? লইয়া আইছি ফুড়িরে। আর রাখা যাবে না। আর রাখা যাবে না? লইয়া আইছো, ভুল করছো। ফুড়ি ভাতিজি আনিয়া বাড়িত রাখইন না। ও বাবা রে, তুমি সেত করি উঠো কিতার লাগি? আমার ফুড়ি লইয়া আইমু কি কাটিয়া গাঙ্গো ফালাইমু ইখান আমি বুঝমু। আমার ফুড়িরে খাম ষড়যন্ত্র করিয়া ফিটিছে না, এই দামান্দে। অখন তুমার সেতে ধরার কারণ কিতা? কুনু লাভ স্বার্থ আছে নি রে ভাই? লাভ স্বার্থ নাই রে ভাই, আমি তুমার ফুড়ির বালা লাগি কইরাম। তবে তুমার ফুড়িরও স্বভাব বালা নায়, আমি খবর লইছি। চাচা, ইতা কিতা আন্তাজি মাত মাতরায় রে বা? তুমি কিতা সবটা জানো নি? জানি রে বাবা, সবটাউ জানি। কুনটাউ জানো না, ইতা টারে টুরে হারমোনি বাজাইছে। ইনো হারমোনি বাজানির কিচ্ছু নাই রে ভাই, যেখান হুনরাম অখান কইরাম। কিতা হুনরায়? এরে হুনো রমজান আলী, খানোখা মাঝেদি আত আড়াইও না, বাদে না নি, আরে কুনখান কই দিমু। ভাই ভাইর যেখান সম্পর্ক আছে, অউ সম্পর্ক থাকউক, আমার ফুড়ির মাঝখানো হামাইও না, না করিয়া দিলাম। আফস ইফস করতায় না, কিতা কাক্কানো অইতো নায়, আমার ফুড়ি লইয়া আইছি। ও আব্বা, তুমি মাতিও না, উবা। ও বা রমজান চা, তুমি আমার বইনর সম্বন্ধে কিতা জানো, অন্তা কও চাই হুনি। যুদি মাইন্ড না করো, তে অখানউ কইমু। ফুড়ির লগে মনে অয় কিছু ফুয়াইন্তর সম্পর্ক আছে। রমজান আলী গগাত ধরিলিমু। ও আল্লাহ, গগাত আমার ধরিও না রে ভাই, দামান ফিটিয়া অভ্যাস অইগেছে নি। কিতা রাখ, আমার হুনো, উজবলুয়ানর বডির মাঝে কুনু সময় আইয়া লাড়াচাড়া করিয়া, তুমরা গাঁওআলা জানো বে মন্তাজ আলী কিতা, আর মন্তাজ আলীর ফুড়িরে মারবো মনাইয়া, আর মন্তাজ আলী বইটা পাইলা কুনু কথা আছে নি? এখনো ফুয়ারে কুন্তা মাতার দিছি না, যাও মাততা মন্তাজ আলীয়ে মাততা। তার লগে হামা মাতিয়া সময়টা নষ্ট করি লাভ নাই রে বা। না, না, ইটা অইলো কি মাঝে মাততা, ইটা আস্তা জীবন গো, তার দাদাও আছিল ওলা জেরা টান্ডা, হকলতার জেরা টানি, বিয়া মইলো কই। তে বুঝরা তে আর তুমি ইনো সময় নষ্ট কররা। ওই তো তুই মাতিস না, তুই মাতিস না, বাবার সেন্টিমিটার এমনেউ খারাপ, এরে হুনো, বাতিলো আগুন ধরাইবার আগে কই যাইতা যাওগি। ওই যে রে ভাই, মুখখান বন্ধ করো। কিতা মুখ বন্ধ করতা? হুনো, ইন্দে যাইতায় নি না উত্তম মাধ্যম দিলাইতাম? ও মাই গো, মনাইরে ফিটিয়া, অখন মনো করে আস্তা গাঁওআলারে ফিটিলিবা। অত সাহস অইগেছে নি বা? ফিটমু না তে কিতা? তুমি লাগাইছো না বকর বকর অত সময় ধরি খামোখা রাস্তার মাঝখানো খাড়া করিয়া, মানষে চার। অইছে রে ও বাবা। মন্তাজ ভাই, তুমার সামনে তুমার ফুয়ায় কিজাত বেয়াদবি করলো দেখলায় তো, খালি তুমি সাক্ষী থাকিও। এই, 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 আল্লাহ, বেয়াদবির ইনো কিতা? ইগু বাট্টি মানুষ, ইগু বাট্টি মানুষ, হকলতা দেখি আগে মাতে। মাতবার দেও না তুমি সব জাগা, না তারে গাড়ির লামনে ধরিয়া। বাপ পুত রে বা, হকল খানো তুই আতা তুই বিচার খানো। এই যাগি, যাইস না, যাইস না, তুমরার হকলটি যা, তুই খালি করতা না, খালি এখান না মাততো না, যাগি হর, হর, যা বাদে ফুয়া এখান মারি দিব, দিও। এই, আফজল, আমরা তো অরিজিনাল ক্যাডার নায়। ইস রে, ইখান তো তুই জানোস আর আমি জানি। অখন যুদি বাড়িত গিয়া নানি আমি আর তুই হামাই, তে বেটিন্তরে ধরিয়া বান্ধি লাইবো। ইবার তো কইলে হুনলে নানি বেটি দুগু। কিতা করা যায়? কিতা করা যায়, কিতা? বুদ্ধি বার কর। আমার আল্লাহ নবী দিনা। আচ্ছা। মানে কিতা বুঝছত নি? আমি ধরি, আমি ধরি। ফকির দাদি যাইমু আমরা, হ্যাঁ, দিয়া। গান ভিতরে ঢুকি যাইমু। আচ্ছা। ধর। আমার আল্লাহ নবীজির নাম। দিলে করে দান। আমার আল্লাহ নবীজির নাম। এই, ঘরো কেউ আছো নি বে? আস্তে আস্তে, আমরা নি ফকিরও লাগা নাই যে। হ্যাঁ। আমার আল্লাহ নবীজির নাম। দিলে টাকা করে দান। কে বা তুমি তাইন? কিতা চাও তুমি তাইন? তুমার তো দেখতে লাগে না তুমি ভিখারি অকলর লাখান করি। আমরা ভিখারি নায়, আমরা অইলাম শিকারি। এই তুই মাতিস না। আমার আল্লাহ নবীজির নাম, দিলে করে দান, আমার আল্লাহ নবীজির নাম। আচ্ছা, আপনারা কউক্কা চাইন, আপনারার মাঝে কেগু জান আর কেগু পপি। হে, তুমি আমরার নাম জানলায় কিলা? সব তার ইচ্ছা, তার ইচ্ছা। মাই গো মাই, ও পপি, এলা কিতা ফিরবো কিনা কিতা? ও বাবা, আমরা সম্পর্কে আর কিচ্ছু জানইন নি আপনারা? সবতা জানি, সবতা জানি। অউ ঘরর ফুড়িরে লইয়া আইছো তাইর জামাইর গেছ থাকি ছিনাইয়া। বেটায় আমরারে কইছে ইনাইয়া বিনাইয়া। ও বা, বেটা কে? দয়াল বেটা। দয়াল বেটা। ও বাবা, আমার ফুড়ির ঘর সংসার খান টিকে না রে বা। অখান তো টিকাইয়া দেও না কেনে? দিমু, দিমু, আগে আমরারে কুন্তা দেও, আমরারে কুন্তা দেও। ও বাবা, আপনারা কিতা চাইরা দুইজনে? আমরা জানারে, না, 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 পপিরে চাই। না, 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 জানারে চাই। না, না, পপিরে চাই, জানারে চাই। আচ্ছা, আচ্ছা, এখান কথা কউক্কা চাইন, আপনারার মাঝে কেগু পপি আর কেগু জানারা? বয়স তো দুইজনেরই সমান লাগে। এক কাম করো, নামটা প্রকাশ করলে আমরাও শিওর অই যাই। বুঝলাম না, আপনারা জাহানারা চাইন, পপি চাইন, এর মানে কিতা? না, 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 বিষয় অইলো গিয়া, নামটা জানতাম চাইরাম, নামটা জানিয়া রাখাটা বালা। আমার নাম জাহানারা, তাইর নাম পপি। জাহানারা, পপি, জাহানারা। আচ্ছা, অখন তো দুইজনে আমরার নাম জানলা, অখন কউক্কা বিষয় আছে কিতা, আর কিতা এমন আমরার উপকার করতা পারবা? এখন বিষয় অইলো গিয়া, বিষয় অইলো গিয়া, আপনারা দুইজন থাকি একজন ঘরো যাইবা, গিয়া আমরা দুইজনর লাগি কিছু খাদ্য আনবা, আমরা দুইজনে আহার করমু, আমরা খুব ক্ষুধার্ত। এরপরে এমন একটা জিনিস দিমু আমরা, তুমার তান জীবন ধন্য অইযিবো। আমার আল্লাহ নবীজির নাম। আচ্ছা, ঠিক আছে, আমি গিয়া আপনারার লাগি খাদ্য আনমু। না, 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 না। জানারা যাও, জানারা যাও, জানারা যাও। না, না, আমি যাই। আর কুনু কথা না, যাও, জানারা যাও। আচ্ছা, আচ্ছা, আচ্ছা। যাও। আহার লইয়া আইও, আমরা খুব ক্ষুধার্ত। আমার আল্লাহ নবীজির নাম ঠান্ডা মাথায় করো কাম। এখন অইলো জাহানারা বেটেছেন গিয়া ভিতরে। বারে কার অইলো? পপি। পপি। হ্যাঁ, পপি। ইয়াল্লা, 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 ও বাবা, বাবা, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কে? আম্মা কই গেলা? আরে, দুইটা কই মানুষ গেল গো? ও আল্লাহ, ও আব্বা কই গেলা বা? আচ্ছা রে বাবা, হুনো, তুমি ইটা না মাতিয়া আগে গিয়া ঔষধ আনো তোমার। ও আব্বা, তুমি কেন আনো নি? আমি তোমাদের রাস্তা গাঁও তো গাইরাম। কেনে বেটি, কিতা অইছে গো? সর্বনাশ অই গেছে রে বাবা। হ্যাঁ? ও বেটি, জলদি কও বে, কিতা সর্বনাশ অইছে? আম্মারে হেগুনতে কিডন্যাপ করিলিছইন। ই কিতা কয় বে? তোর মারে না বিলাইরে বে, বালা ইলাই বুঝিয়া কই। ই বয়সে যদি তোর মারে কিডন্যাপ কেউ করে, তে মন্তাজ আলী কই যাইতা বে? আমার জুলি যারা বউ, হ্যাঁ? মাতিও না রে বা, খালি বলান বলান মাত। কইলাম তো আম্মারে নিছে গি কিডন্যাপ করি, অখন কিতা করতা অখন কও। ই কিতা কস বে, হ্যাঁ? কিডন্যাপ কে করছে বে? মানুষ চিনছস নি? হায় রে হায়, মানুষ চিনতা কিতা? ইতা তো করছে তাইর জামাই মনাইয়ে। না, না, তাইন নায়। হে? ইতা আমরার গাঁওরও নায়, অপরিচিত দুইজন মানুষ, আমি চিনছি না। ই কিতা কস বেটি, ও রুবেল রে, অখন কিতা করতাম? পুলিশো ফোন দে বেটা। হ্যাঁ, তুমি রে বা খালি টেনশন করিও না, পুলিশ উলিশো গিয়া লাভ অইতো নায়। তাইর হউর বাড়ি মনাইরে গিয়া যদি ধরি, সবতা বার অইযিবো। চলো তুমি। হাছা কইরে নি? অয়, অয়। ও আব্বা, তুমার দামান্দে তো তাইর হরিরে কিডন্যাপ করি নেওয়ার কথা নায় রে বা। ও বেটি, তোর জামাই ইগু মাইনষর জাত নি, ইগে তো চুরি করি নিলে নিতো গিয়া বারে কিডন্যাপ করিয়া আমার বউ। ইতা তো প্রতিশোধ নের বেটি। অখন হুনো রে বা, ইনোর মাঝে বইয়া সময় নষ্ট না করিয়া চলো গিয়া দেখি তার বাড়িত কিতা অবস্থা। বা, তে উবা যাইতাম, অখন যদি আন্তাজি মানুষ দলা করিয়া কয়, "আমি তুমার বউ আনছি না, তুমি অখন কিতা করো?" শ্বশুর আব্বা যদি কই, আরো তিন খান লাগা। আব্বা, ফেরি ফেরি বন্ধ করো রে বা, করিয়া আও, যাইতায় নি গেলে আও। আও দেখি উবা, উবা রাখ, উবা রাখ, দেখি দামান্দে নিবো না আর কেউ নিবো দামান। না, না, আর তো আমার বউর বা আমার কেউর লগে দুশমনি নাই। এই দামান্দে কাম করলো। ও কাম করাইছে, আর সম্ভবত কিতা জানো নি? আমরা একটা টেনশনো ফালাইছে যে আমরা তাইরে আনিলিছি গিয়া, এর লাগি। আচ্ছা, আর ওই সময় নষ্ট করো না। দামান মানতাম না, চোখ মুজি যে আমি বাড়ি লাগাইমু। ও ভাই, লাঠিটা আমার হাতে। ওরে, আমারে চলাখান রাখতে বলছি। আয় গো। ও দামান বেটা, আমার বানটা খুলিয়া দিলাও বা, মানষে দেখলে কিতা কইবো? মাই গো মাই, মানষে দেখলে কিতা কইতো? মানষে দেখলে কিতা কইতো গো মাই, তুমি অলা বান্দা থাকবায়, বুঝছো? আমি যেতাইন্তরে ফাটাইছি, ইতাইন্তে তো তুমার ফুরি লইয়া আইছে না, তুমারে লইয়া আইছে, তারপরে বালা কথা। খালি আতে তো আইছে না, অলা বান্দা থাকবায়, খালি আতে তো আইছে না। না রে বা, তারে না ইতা কইতো, খুলিয়া দিলাও। শুনা মাই, নিরকম মুখখান তো অফ করো। তুমার ফুয়া আর তুমার জামাইয়ে যে কাম করছইন, আমার বউ নিয়া থইছইন বাড়িত, বেটার বউ আনিয়া থইছে আমার বাড়িত। ও বেটা, তে তো তুমার বউরে আনিয়া বান্ধিয়া রাখতায়, ফুরিরে কও কেনে আনিয়া বান্ধিয়া রাখতায়। মাই গো মাই, আমি তো ফাটাইছলাম গুন্ডাইন্তরে। আমার বউ তাহমিনা সুলতানা তামান্না আক্তার পপি বেগমরে, আর তো তুমার ফুরিরে, বুঝছো? তুমারে তারা মিস্টেক করিয়া লইয়া আইছে, তার লাগি না তুমি গো মাই আমার খাঁচা দিয়া বন্দি অইলায়, বুঝছো নি? তুমার জামাইয়ে কি কাম করছে, আমার বউ নিছে গি, অখন এ বেটা বুঝউক, বউ ছাড়া থাকা কতটা কষ্টকর। এ আমার বউ আনিয়া দিবো, আমি দিমু বেটার বউ ফিরাইয়া। সমান সমান। ও আল্লাহর দোয়াই লাগে রে বাবা, বানটা খুলে দিলাও। তুমার হউর আর সম্বন্ধে গাড়ি তুমার কোন বেইজ্জতি অইবো আল্লাহ জানো। ইয়া আল্লাহ, ও বেটা দামান বেটা। এখনো দিন রাইত তোর বুঝছস নি, আল্লাহর গজব পড়ি যিবো, তুই গুন্ডা দিয়া তোর হরি কিডন্যাপ করি লিলে। করছে কিতা চিন্তা কররায় নি? কোন ভাই বাহন, ইয়াল্লা, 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 কিতা করলে বেটা, দামান বেটা? কিতা করছো তুমি তা? কিতা করতাম? কিতা করতাম? তুমার বাপ ভাইয়ে নিলাগি তুমারে। ওই দেখো, ওই দেখো। তুমার বাপ ভাইয়ে তুমারে নিলাগি। তাইলে আমি তুমার মারে আনিয়া বান্ধিতাম না, তে কিতা করতাম? বাপ ভাইয়ে নিতাম না, তে কিতা করতাম বেটা? তুই মানুষ নি? তোর লাখান আর কেউ আছে নি? অত নল ফেরত মানুষ, হ্যাঁ? কছাইন আমারে। তে আর যাও রে বাবা, না করছি। কিতা করতায় তুমি তাইন? কিচ্ছু করতায় নি, করলে করি দিও আমার, যাও। দেখতে নি কিতা করতাম? অতদিন তুই পুলিশ পুলিশ করছস, আইজ মন্তাজ আলীয়ে তোরে পুলিশো দিবা। দেখতায় কিতা, ওগুরে ধরো আগে, কত বড় কাম করছে। এই যে মাতিস না, তুই মাতিস না, আমি মাতরাম তে। এ রে আব্বা, আমি সাফ সাফ কইলাম কিন্তু, তুমি তাইন যদি পুলিশর গেছে যাও না, তে আমি কিন্তু যাইমু, গিয়া তাইনর উপরে মামলা করমু। আব্বা, ভাইসাব, একটা কথা। তাইর কথা আপনারা বিশ্বাস করবা না, পুলিশ আনাইবা না, বুঝছইন নি? তাই রাগে অভিমানে কর আমারে পুলিশো দিলাইতো। আপনারারও কষ্ট অইবো বাদে আমি যদি জেলো যাই, বুঝছইন নি? আপনারা দিলে দিতা পারবা, কিন্তু জেলো গিয়াও কিতা করতাম, কউক্কা চাইন না? ওই আপনারাও আনবা ছুটে, আর কেউ আছে নি আপনারা ছাড়া আমার আনার মতো? মানুষর তো ভুল অয়, ভুল ছাড়া কিতা দুনিয়াত কুনু মানুষ আছে নি? মাতস না। অইছে। আর কুনু ভুল না, তুমারে আর কুনু সুযোগ দেওয়া যাইতো নায়। বউত সাতাইছো রে বাবা, তুমার ইটা নাড়ো ধরা, তুমি আর জিন্দেগানিয়ে ঠিক অইতায় নায়। তুমারে যদি অখন পুলিশো দেই না নি, 14 শিকর ভাত খাওয়াইয়া তো পুলিশে তুমারে ঠান্ডা করলে করতো। বুঝলাম আব্বা, আপনে কিন্তু রাগে মাতরা আমার লগে। পুলিশো দিতা পারবা, কইলাম তো আগে, পুলিশো দিতা পারবা, কিন্তু পুলিশো না দিয়া, ইখান তো ইখানো সমাধান করা যায় আমার বাড়িত বইয়া, বুঝছইন নি, উঠান বৈঠক করিয়া। আপনারা পুলিশো দিবা, মানষে উঠিয়া, আপনারা রাস্তাঘাটো উঠিয়া কইবো, কিতা বা, দামান্দে পুলিশো দিলাইলায় নি। আদে আপনারও শরম অইবো, আমার তো আর কেউ নাই, শরমও আমার পাওয়ার কুনু দরকার নাই। আপনে মাতইন না কেনে, আব্বায় কিন্তু রাগ কররা, বুঝছইন নি? আমি তো শয়তানি ছাড়িও দিলাম বালা, মাতস না তুই। আর না রে বাবা, তুমার পক্ষ নিয়া বউত সুপারিশ করছি, আর সম্ভব না, তুমি বেশি বাড়ি গেছো। তে আর কিতা করবায় রে বাবা, তুমার তো নিয়ত অইগেছে, পুলিশো দিলাও আমারে, পুলিশো দিলাও। ও আব্বা, কিতা করতা? যার সাথে অইছে না, তার 27-এ অইতো না, ওটা ধরো।